హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ ఆస్విత వరల్డ్. టుడే రెసిపీ కోడిగుడ్డు వెల్లుల్లి కారం. ముందుగా 20 వెల్లుల్లిపాయలు ఇలా తొక్క తీసుకొని రోల్లోకి వేసుకొని కొంచెం సాల్ట్ వేసుకొని కచ్చాపచ్చాగా దంచుకోవాలి. ఇలా మనం రోల్లో దంచితేనే ఈ వెల్లుల్లి కారం అనేది టేస్టీగా ఉంటుంది. మిక్సీలో వేస్తే అంత టేస్టీగా ఉండదు. ఇలా సాల్ట్ వేయడం వల్ల మనకు వెల్లుల్లిపాయలు అనేవి తొందరగా నలిగిపోతాయి. సూపర్ టేస్టీగా ఉంటుంది. వేడి వేడి రైస్ లోకి చాలా అంటే చాలా సూపర్ గా ఉంటుంది. టైం లేనప్పుడైనా ఎప్పుడైనా మనం 2-3 డేస్ తినాలి అనుకున్నా ఇలా చేసుకొని పెట్టుకోవచ్చు. సూపర్ గా ఉంటుంది. డెలివరీ అయిన తర్వాత కూడా వాళ్ళకి పెడితే మంచిగా పాలు వస్తాయి. సూపర్ గా ఉంటుంది. తినడానికి చాలా హెల్దీ ఫుడ్. ఇలా వెల్లుల్లిపాయలు దంచాక మనం ఇందులోకి 3 టీ స్పూన్ల కారం వేసుకోవాలి. వెల్లుల్లిపాయలు కొంచెం ఎక్కువగా ఉంటే ఈ కోడిగుడ్డు వెల్లుల్లి కారం అనేది టేస్టీగా ఉంటుంది. ఎక్కడ కూడా కొంచెం కూడా వాటర్ యాడ్ చేయకుండా ఇది ప్రిపేర్ చేసుకుంటే మనకి ఒక 1 వీక్ వరకైనా ఉంటుంది. 2-3 డేస్ అయితే బయట మనకు ఈజీగా స్టోర్ చేసుకోవచ్చు. కొంచెం వాటర్ ఎక్కడ కూడా యాడ్ చేయొద్దు. వెల్లుల్లిపాయలో ఉన్న వాటరే మనం కారానికి పట్టేట్టు ఇలా దంచుకోవాలి. నార్మల్ గా ఇది కూడా మనం ఆయిల్ వేసుకొని తింటే సూపర్ గా ఉంటుంది. నెయ్యి అయినా ఆయిల్ అయినా వేడి వేడి అన్నంలో వేసుకొని తింటే సూపర్ గా ఉంటుంది. ఒక్కసారి ట్రై చేయండి. ఇప్పుడు మనం ఎగ్స్ ఫ్రై చేసుకోవడం కోసం ఒక ప్యాన్ పెట్టుకొని ప్యాన్ హీట్ అయ్యాక 3 టీ స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా హీట్ అవ్వనివ్వాలి. ఆయిల్ హీట్ అయ్యాక కొంచెం జీలకర్ర ఆవాలు వేసుకొని ఫ్రై చేసుకోవాలి. ఇక్కడ నేను 4 ఎగ్స్ తీసుకున్నాను. ఎగ్స్ అనేవి మనం ఇష్టం ఉన్నంత క్వాంటిటీలో యాడ్ చేసుకోవచ్చు. ఇలా ఎగ్స్ వేసాక ఒక 5 మినిట్స్ తర్వాత ముక్కలుగా 2 సైడ్స్ టర్న్ చేసుకుంటూ ఫ్రై చేసుకోవాలి. చిన్న చిన్న ముక్కలుగా ఇలా ఎగ్స్ అన్ని మనం కలుపుకుంటూ ఫ్రై అవ్వనివ్వాలి. చాలా అంటే చాలా టేస్టీగా ఉంటుంది. జలుబు అయినప్పుడైనా ఎప్పుడైనా ఇంట్లో కూరగాయలు లేనప్పుడైనా ఇలా ట్రై చేయండి. సూపర్ గా ఉంటుంది. తొందరగా అయిపోతుంది. ఒక 10 మినిట్స్ లో చాలా తక్కువ ఇంగ్రీడియంట్స్ తో చాలా తక్కువ టైంలో సూపర్ టేస్టీగా ఉండేది ఏంటంటే ఈ కోడిగుడ్డు వెల్లుల్లి కారం. ఇందులో మనకు టైం పట్టేది ఏంటంటే ఓన్లీ వెల్లుల్లిపాయలు తీయడం అంతే. అదొక్కటే కొంచెం కష్టం. మిగిలిందంతా చాలా ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. చూసారు కదా, ఎగ్స్ ని ఇలా చిన్న చిన్న ముక్కలుగా చేసుకుంటూ ఫ్రై చేసుకోవాలి. కొంచెం ఆయిల్ ఎక్కువ వేసుకుంటేనే ఈ వెల్లుల్లి కారం అనేది సూపర్ గా ఉంటుంది. టేస్ట్ అనేది ఆయిల్ ఇప్పుడు కొంచెం ఎక్కువే అనిపిస్తుంది. కాకపోతే మనం వెల్లుల్లి కారం దంచి పెట్టుకున్నాం కదా, అది వేసాక కారం కంతా పడుతుంది. అలా అయితేనే మన టేస్ట్ అనేది సూపర్ గా ఉంటుంది. ఇలా ఎగ్స్ అన్ని ఫ్రై అయ్యాక ఇందులోకి 1/2 టీ స్పూన్ పసుపు వేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. చపాతీలోకైనా రైస్ లోకైనా సూపర్ గా ఉంటుంది ఈ కర్రీ అనేది. మనం ముందుగా ప్రిపేర్ చేసి పెట్టుకున్నాం కదా వెల్లుల్లిపాయ కారం, ఇందులోకి వేసుకొని బాగా ఎగ్స్ కి పట్టేట్టు మిక్స్ చేసుకోవాలి. వెల్లుల్లిపాయ ఆయిల్లో ఫ్రై అయితే స్మెల్ మాత్రం సూపర్ గా ఉంటుంది. మీలో ఎంతమందికి ఇష్టం? నాకైతే చాలా ఇష్టం. చాలా హెల్దీ కూడా. అప్పుడప్పుడు ఇలా వెల్లుల్లిపాయలు వేసుకొని చేసుకుంటే మనకి హెల్దీకి హెల్దీ ఉంటుంది, టేస్ట్ కి టేస్ట్ ఉంటుంది. చూసారు కదా, ఆయిల్ అంతా అబ్జర్వ్ చేసుకుంటుంది వెల్లుల్లి కారం. ఇలా మంచిగా ఫ్రై చేయాలి ఒక 5 మినిట్స్. చాలా తక్కువ ఇంగ్రీడియంట్స్, ఓన్లీ ఎగ్స్, వెల్లుల్లిపాయలు, ఉప్పు, కారం, ధనియాల పొడి, ఆయిల్ అంతే. ఇందులో ఎక్కువగా ఏమి వేయము. టేస్ట్ మాత్రం సూపర్ గా ఉంటుంది. 1/2 టీ స్పూన్ ధనియాల పొడి వేసుకొని ఒకసారి బాగా మిక్స్ చేసుకుంటే సూపర్ టేస్టీ అయిన వెల్లుల్లి కారం అనేది రెడీ అవుతుంది. మీ ఫ్రెండ్స్ లో ఎవరైనా ఎగ్స్ లవర్స్ ఉంటే వాళ్ళకి వీడియో షేర్ చేయండి. అలాగే మన వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని మంచి మంచి వంటకాల కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.